잠깐만 떡볶이 좀 치울게 떡볶이 왜? 자랑스러운 건데? 아니 아니 굳이 옮겼으면 안 돼 항상 조심조심 이걸 눈치 못할게 말하지 않아도 시작된 둘의 데이트 둘만의 데이트 넌 어딜 가니? 한 발 또 한 발 난 너를 따라가 아무 말도 없이 날이 풀려 한 발 또 한 발 날 알아찼을까? 숨을 곳도 없는데 해같이 보면 발을 맞춰보면 더 웃게 돌아가 난 많이 많이 또 빠져들고 있어 해같이 보면 난 내 품 안에서 더 잠이 들어가 난 많이 많이 또 좋아하고 있어 하나, 둘, 셋 하나, 둘, 셋 예이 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 아멘